옛날에 아주 가난하지만 마음씨가 주는 엄청 예쁜? 아니 소녀가 살았어요. 아유, 배고파. 너는 누구더냐? 저는 앨리스예요. 이름이 앨리스스? 네, 너가 원하는 건 무엇이더냐? 저는 음식을 주는 걸 원해요. 배고파요. 배고파요? 넌 소년인데 왜 이렇게 많이 먹냐? 아우 정말. 우리 지금 천국. 어제 밤새 굶었다고요. 밤새 굶는 게 배고픈 거야? 우리 지금 천국에 지금 재산 피해를 준 거야. 천국 재산 피해. 내가 아무리 지금 먹을 게 많다 해도 케이크 줄게. 케이크 닮았다. 야 케이크. 너 전에 친구 이름이 케이크 아니었니? 맞아요. 자 먹어. 앙. 맛있지? 네. 이게 꿀맛이야 꿀맛. 아유. 자 그럼 난 가겠더라. 와하하. 아우, 배는 고픈데 돈이 없잖아. 너는 돈을 원하느냐? 네. 왜 이렇게 원하는 게 많아? 진짜. 내가 담당자는. 내 담당은 너무 힘들어. 에메랄드를 주겠도나. 앞으로 잘 살아야 돼. 알았어? 감사합니다. 우리 지금 천국에 피해가 간다고. 천국 재산에. 응? 잘했어? 네. 결국 천국은 그 아이 때문에 망하게 되었다. 그 아이가 모든 걸 다 뺏어가 결국 여기서 살던 그 아이는 없어졌다고 한다. 그 아이는 부잣집스럽게 이곳보다 더 좋은 곳에 이사 갔다고 한다. 끝.